Hello everyone, welcome to Shine India SR tutorial. Manipu current affairs roundup dilamanam January to June 2019 ku sambandhinchina 26 months current affairs ku sambandhinchina class 5 ni chuddam. Tela first question Prapancha Sreni consortium to Bharat lo toli lithium ion battery plant erpatu kosam BHEL a samstha to charchalanu jarugutundi. Answer Libcoin aneta 20 samstato. Libcoin ane samstato BHEL charchalanu jarpthondi. Next question Prapanchapu Atipeda Arthika Vyavastalu Rendvela Pantumidi Rankulo Enta Shatam Perigina 20 GDP to Bharat United Kingdom no Adigaminchindi. Answer Okati point Aru Aidu Shatam Perigina 20 GDP to Bharat United Kingdom no adigaminchindi. Next question. Koti jwaram ane Cassanur Forest Disease Kesulu. Kottaga e rastamlo namodayai. Answer Karnataka rastamlo. Next one. Private ranga samstalu Vishwa Vidyalayalu rupondinchina 20. Ed upagrahalanu mosukeleta 20. Epsilon 4 aneta 20 rocket no. Prayoginchina desham emiti. Answer Japan desham. Next one. Dakshina Dhruva Sahasa Yatranu Vijayavantanga Puti Chesina Modati Mahila IPS DIG Mariyu Indo-Tibetan Border Police Adhikari Evaru. Answer Aparna Kumar. Next one. American Missile Defense Agency Sahakaramto Rupondinchina 20 Sudirga Sreni Anti-Ballistic Missile. Arrow 3 aneta 20 Kshipani Vyavastanu Vijayavantanga Parikshinchina 20 Desham Emiti. Answer Israel Desham. Next one Justice Sanjeev Khanna to Patu Rashtrapati Ramnath Kovind Supreme Court ku Evarini Siparsu Chesaru. Answer Justice Dinesh Maheshwari Virini Sifarsu Chesaru. Next one. Supreme Court Adhanapu Solicitor General of India ga Evaru Niyamitulayyaru. Answer Sanjeev Jain Viru Niyamitulayyaru. Next. Renduvela Irvai America Adhyaksha Potilo. Sorry, Renduvela Irvai, America Adhyaksha Ennikalalo, Poti Cheyanunna 20, Toli Hindu Abhyarthi Evaru. Answer Tulasi Gabbard. Next one, Sweden Pradaniga, Renduvela Pantomidi, January 18va Tedina, Rendosari, Evaru Ennikayyaru. Answer Stefan Lofven, Viro, Ennikayaru. Next one. Lares World Comeback of the Year Award ku nomination pondina 20 Toli Bharata Mahila Rizzler Evaru. Answer Vinesh Fogat. Next one. Cricket Loni Mood Format Lalo Australia Gaddapai Dvaipakshika Series Nu Kaivasam Cheskunna 20 Toli Paryataka Jattu Emiti. Answer Bharat. Next one. International Cricket Council Purushula Test Okkaroju Antarjatiya Cricket Jatlaku Captain Ga Evarini Empika Chesindi. Answer Virat Kohli Ni Empika Chesindi. Next. Subhash Chandra Bose 122va Jayantini Deshavyaptanga Eppudu Jarupukunnaru. Answer January 23va Tedina Jarupukunnaru. Next one. Japan Prize Foundation Biological Production Ecology Rangamlo Renduvela Pantomidi Japan Prize Vijeta Aina 20 Bharata Santati Professor Evaru. Answer Dr. Ratan Lal aneta 20 Bharata Santati Professor. Next question.
అమరాబాద్ కవాల్ ప్రాంతాలలో పులుల సంరక్షణ కోసం స్టేట్ టైగర్ ప్రొటెక్షన్ ఫోర్స్ను ఏర్పాటు చేయాలని నిర్ణయించిన రాష్ట్రం ఏమిటి? స్టేట్ టైగర్ ప్రొటెక్షన్ ఫోర్స్ను ఏర్పాటు చేయాలని నిర్ణయించినటువంటి రాష్ట్రం ఏంటంటే తెలంగాణ రాష్ట్రం. నెక్స్ట్ వన్, వివిధ దేశాల్లోని ప్రవాస భారతీయులను ఏటా 2 సార్లు దేశంలోని అన్ని తీర్థస్థలాలను సందర్శింపచేసేందుకు ప్రారంభించినటువంటి పథకం ఏమిటి? ఆన్సర్, ప్రవాసీ తీర్థ దర్శన్ యోజన. మళ్ళీ ఒకసారి చెప్తున్నాను, ప్రవాసీ తీర్థ దర్శన్ యోజన అనేటటువంటి పథకం. నెక్స్ట్ వన్, దీన్ దయాళ్ హస్తకళా సంకుల్లోని హస్తకళల భవన సముదాయం సెంటర్ ఆఫ్ ఎక్సలెన్స్ను ప్రధానమంత్రి ఎక్కడ ప్రారంభించారు? ఆన్సర్, వారణాసి ఉత్తరప్రదేశ్లో ప్రారంభించారు. వారణాసిలో ప్రారంభించారు, ఇది ఉత్తరప్రదేశ్ రాష్ట్రం. నెక్స్ట్ వన్, అంతర్రాష్ట్ర వాణిజ్యం ఇనాము అంతర్రాష్ట్ర వాణిజ్యం ఇనామ్ను తొలిసారిగా తెలంగాణ వేరుశనగ రైతుకు ఇంకా ఏ రాష్ట్ర వర్తకునికి మధ్య ప్రారంభమైంది? ఆన్సర్, ఆంధ్రప్రదేశ్ రాష్ట్ర వర్తకునికి మధ్య ప్రారంభమైంది. మళ్ళీ ఒకసారి చెప్తున్నాను, అంతర్రాష్ట్ర వాణిజ్యం ఇనామ్ను తొలిసారిగా తెలంగాణ వేరుశనగ రైతుకు మరియు ఆంధ్రప్రదేశ్ రాష్ట్ర వర్తకునికి మధ్య ఇనామ్ అనేటటువంటిది ప్రారంభమైంది. ఓకే, నెక్స్ట్ వన్, జన్ శిక్షాన్ సంస్థాన్ జాతీయ సదస్సు ఎక్కడ జరిగింది? ఆన్సర్, న్యూఢిల్లీలో జరిగింది. నెక్స్ట్, జాతీయ ఓటర్ల దినం 2019 జనవరి 25వ తేదీన దివ్యాంగుల కోసం ఓటర్ హెల్ప్ లైన్ నెంబర్ 1950తో పాటు ఓ మొబైల్ యాప్ను ప్రారంభించినటువంటి రాష్ట్రం ఏమిటి? ఆన్సర్, మిజోరాం రాష్ట్రం. నెక్స్ట్ వన్, ఏ రాష్ట్రంలోని కొన్ని నిర్ణీత ప్రాంతాలలో అమూల్ క్యామెల్ మిల్క్ అనేటటువంటి పేరుతో ఒంటె పాల విక్రయాన్ని ప్రారంభించింది? ఆన్సర్, గుజరాత్ రాష్ట్రంలోని ప్రాంతాల్లో. ఆన్సర్, గుజరాత్. నెక్స్ట్ వన్, 2019 జనవరి 26వ తేదీన రాష్ట్రపతి రామ్నాథ్ కోవింద్ ఏ మాజీ రాష్ట్రపతికి భారతరత్న అవార్డును ప్రదానం చేశారు? ఆన్సర్, ప్రణబ్ ముఖర్జీకి భారతరత్న అవార్డును ప్రదానం చేశారు. నెక్స్ట్ వన్, 2019లో పద్మశ్రీ అవార్డు పొందినటువంటి ఫుట్బాల్ క్రీడాకారుడు ఎవరు? ఆన్సర్, సునీల్ ఛత్రి. నెక్స్ట్, 2019లో పద్మభూషణ్ అందుకున్నటువంటి పర్వతారోహకుడు లేదా పర్వతారోహకురాలు ఎవరు? ఆన్సర్, బచేంద్రి పాల్. నెక్స్ట్, కళా గాత్రం జానపదం. మళ్ళీ ఒకసారి చెప్తున్నాను, కళా గాత్రం జానపదం అనేటటువంటి విభాగంలో 2019 పద్మవిభూషణ్ గ్రహీత ఎవరు? ఆన్సర్, తీజాన్ బాయ్. నెక్స్ట్ క్వశ్చన్, వ్యవసాయ విభాగంలో 2019 పద్మశ్రీ ఎవరికి వరించింది? ఆన్సర్, యడ్లపల్లి వెంకటేశ్వర రావు వీరికి లభించింది. నెక్స్ట్ వన్, భారత 70వ గణతంత్ర వేడుకలకు ముఖ్య అతిథిగా విచ్చేసినటువంటి దక్షిణాఫ్రికా అధ్యక్షుడు ఎవరు? ఆన్సర్, సిరిల్ రామఫోసా. నెక్స్ట్, సైనికునిగా మారిన ఉగ్రవాదికి రాష్ట్రపతి రామ్నాథ్ కోవింద్ అత్యున్నత శాంతి పురస్కారం అశోక చక్రను ప్రదానం చేశారు, అయితే ఆయన పేరు ఏమిటి? ఆన్సర్, లాన్స్ నాయక్ నజీర్ అహ్మద్ వన్లీ. మళ్ళీ ఒకసారి చెప్తున్నాను, లాన్స్ నాయక్ నజీర్ అహ్మద్ వన్లీ.
నెక్స్ట్ క్వశ్చన్, ఆక్స్ఫర్డ్ డిక్షనరీస్ ఏ పదాన్ని 2018 ఏడాది హిందీ పదంగా ప్రకటించింది? ఆన్సర్, నారీ శక్తి అనేటటువంటి పదాన్ని. నెక్స్ట్ వన్, ట్రైన్ 18ని తొలిసారిగా దేశీయంగా అభివృద్ధి చేసిన యంత్రరహిత హై స్పీడ్ రైలుగా రైల్వే మంత్రి పీయూష్ గోయల్ ప్రకటించారు. అయితే ఆ రైలు పేరు ఏమిటి? ఆన్సర్, వందే భారత్ ఎక్స్ప్రెస్. ట్రైన్ 18ని వందే భారత్ ఎక్స్ప్రెస్ అని కూడా అంటారు. నెక్స్ట్ వన్, ఐఆర్సిటీసీ నిర్వహించినటువంటి భారత్ రైళ్లలో పరిశుభ్రత సర్వే, దీనిలో ఏ రైల్వే విభాగం అగ్రస్థానాన్ని దక్కించుకుంది? భారత్ రైళ్లలో పరిశుభ్రత సర్వేలో అగ్రస్థానాన్ని దక్కించుకున్నటువంటిది ఏంటంటే దక్షిణ రైల్వే. నెక్స్ట్ క్వశ్చన్, సూక్ష్మ చిన్న మధ్యతరహా పరిశ్రమల దక్షిణ సంఘం 2019 జనవరి 29వ తేదీన దక్షిణ భారత ఎంఎస్ఎంఈ సదస్సు 2019ను ఎక్కడ నిర్వహించింది? ఆన్సర్, బెంగళూరులో నిర్వహించింది. నెక్స్ట్ వన్, పౌర విమానయాన మంత్రిత్వ శాఖ దబోలిం అంతర్జాతీయ విమానాశ్రయంలో భారత తొలి భౌగోళిక సూచీ కేంద్రాన్ని ప్రారంభించింది. ఇది ఏ రాష్ట్రంలో ఉన్నది? ఆన్సర్, గోవా రాష్ట్రంలో. నెక్స్ట్ క్వశ్చన్, 2019 జనవరి 26వ తేదీన జరిగినటువంటి రిపబ్లిక్ డే పరేడ్లో విస్తారమైన ప్రాతినిధ్యానికి ప్రథమ బహుమతి పొందింది ఏమిటి? ఆన్సర్, భారత వ్యవసాయక పరిశోధన మండలి. ఇది ప్రథమ బహుమతిని పొందింది. నెక్స్ట్ వన్, మలేషియా నూతన రాజుగా ఎవరు ఎన్నికయ్యారు? ఆన్సర్, సుల్తాన్ అబ్దుల్లా. నెక్స్ట్, 2019 మార్చి 18వ తేదీ నుంచి 27వ తేదీ వరకు భారత్ ఆఫ్రికా ఫీల్డ్ ట్రైనింగ్ ఎక్సర్సైజ్, ఇది ఎక్కడ జరిగింది? ఆన్సర్, పుణేలో జరిగింది. పుణే మహారాష్ట్ర. నెక్స్ట్, 2020లో తొలి భోజ్పురి ఉత్సవంతో పాటు భగవద్గీత మహోత్సవాన్ని హర్యానా ప్రభుత్వంతో కలిసి నిర్వహించనున్నటువంటి దేశం ఏమిటి? ఆన్సర్, మారిషస్ దేశం. నెక్స్ట్ వన్, 2019 జనవరి 22వ తేదీన ప్రపంచంలోనే పొడవైనటువంటి 3D ప్రింటెడ్ కాంక్రీట్ వంతెన ఎక్కడ ప్రారంభమైంది? ఆన్సర్, షాంఘై చైనాలో ప్రారంభమైంది. నెక్స్ట్ వన్, ఈ మార్కెట్ అనే అంచనా పరిశోధన సంస్థ ప్రకారం 2019లో ప్రపంచంలోనే అతిపెద్ద రిటైల్ మార్కెట్గా అవతరించనున్నటువంటి దేశం ఏమిటి? ఆన్సర్, చైనా దేశం. నెక్స్ట్ వన్, మిగులు విద్యుత్ను అర్థవంతంగా అవసరాలకు వినియోగించుకోవడానికి వీలుగా ఎనర్జీ బ్యాంకింగ్ మెకానిజంను ఏ దేశంతో కలిసి ఏర్పాటు చేయడానికి భారత్ అంగీకరించింది? ఏ దేశంతో కలిసి? ఆన్సర్, నేపాల్ దేశంతో కలిసి. ఆన్సర్, నేపాల్. నెక్స్ట్ క్వశ్చన్, చెరకు రసాన్ని జాతీయ పానీయంగా ప్రకటించినటువంటి దేశం ఏమిటి? ఆన్సర్, పాకిస్తాన్. నెక్స్ట్ వన్, ట్రాన్స్పరెన్సీ ఇంటర్నేషనల్ విడుదల చేసినటువంటి గ్లోబల్ కరప్షన్ ఇండెక్స్ 2018లో భారత ర్యాంకు ఎంత? గ్లోబల్ కరప్షన్ ఇండెక్స్ 2018లో భారత్ యొక్క ర్యాంకు 78వ ర్యాంక్. నెక్స్ట్ వన్, వ్యవసాయ సంక్షోభ ఉపశమనం కోసం రైతులకు యూనివర్సల్ బేసిక్ ఇన్కమ్ స్థానే బేషరతు నగదు బదిలీకి తన ఎకో ర్యాప్ నివేదికలో సిఫార్సు చేసినటువంటి బ్యాంకు ఏమిటి? ఆన్సర్, SBI, స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా. ఫ్రెండ్స్, మీకు మా వీడియోస్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మీ అభిప్రాయాలను మరియు విలువైనటువంటి సూచనలను మాకు కామెంట్ రూపంలో తెలియజేయండి. అలాగే మీకు నచ్చినట్లయితే కనుక మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.
Please like and share and support my channel. Thank you. Thanks for watching.